ఫ్రెండ్స్ 2 బాక్స్ తీసుకున్నాడు అన్నయ్య. ఇంకో బాక్స్ ఏది ఇది? ఇంకోటి ఏది? 2 బాక్సులు. ఎక్కడి నుంచి వచ్చారన్నా? పాలకొల్లు. ఎంత దూరం వచ్చింది అక్కడి నుంచి ఇక్కడికి? 180. ఓకే, పంపిస్తున్నానన్నా. ఓకే, ఎలా ఉంది సౌండ్ సిస్టమ్? ఓకే కదా. ఎన్నింటికి వచ్చారు? పొద్దున్నే 8 వచ్చారు. ఓకే, వచ్చినందుకు మీకు తొందరగా చేయించా, వేరే పని ఆఫ్ చేసి. దూరం నుంచి వచ్చారని. తొందరగా చెప్పి ఓకే, థ్యాంక్ యూ.